모닥불 부모교육 줌 클래스 1기에 오신 여러분을 환영합니다. 반갑습니다. 저는 사회를 맡은 이정란입니다. 오늘은 그 첫 시간, 부부가 알아야 할 셀프 코칭 시간입니다. 오늘 강의를 진행해 주실 분은 기업교육 운영과 컨설팅 등으로 많은 분들을 만나며 소통의 전문성을 코칭 대학원 과정으로 준비하고 계신 박경은 강사님이십니다. 비록 온라인상 모임이지만 뜨거운 박수로 맞이해 주세요. 안녕하십니까. 저는 모닥불 부모교육 클래스 사라님께서 제 소개를 굉장히 잘 멋지게 해주셨고요. 저는 실비아입니다. 실비아라는 뜻은 숲에서 온이라는 단어고요. 여기서 요정을 붙여서 숲의 요정이라는 의미로 제가 영어 이름을 만들어 봤고요. 저는 현재 숭실대학교 교육대학원 커리어 학습 코칭 석사 과정 중에 있고요. 코칭 연구소 소속입니다. 또 GI 호크마 코칭 연구소 연구원으로 활동 중입니다. 이 시간 규칙에 대해서 알려드리겠습니다. 먼저는 첫 번째, 열린 마음, 오픈 마인드를 가지시고요. 두 번째는 판단 금지. 지금까지 내가 알고 있는 코칭과 부부와 소통에 대한 판단은 금지해 주시고요. 세 번째, 원싱. 우리가 알고 있는 단 한 가지에 집중해보는 시간 갖겠습니다. 이 시간 개요는 총 6가지 정도로 나뉠 수 있습니다. 코칭의 정의, 철학, 태도, 그리고 부부 셀프 코칭 철학, 적용하는 시간, 마지막엔 소그룹 회의를 통해서 나눔을 하는 시간을 갖도록 하겠습니다. 먼저 코칭이란 무엇인가? 네, 우선 구글 설문지를 통해서 이렇게 성실하게 답변해 주신 여러분 모두 감사의 말씀을 좀 드립니다. 이때 저는 굉장히 놀란 점은 여러분이 하고 있는 지금 코칭에 대한 생각들이 굉장히 코칭의 사고의 방향이 잘 맞고요. 특히나 제가 와닿았던 부분은 행복 프로젝트, 사람을 돕는 힘, 발전성, 그리고 마지막에 타이밍, 코칭을 하는 자도 받는 자도 타이밍이 어긋나면 별 의미가 없을 것 같다라고 답변해 주신 분의 이야기는 굉장히 저도 인사이트를 받은 코칭의 정의였습니다. 흔히 코칭은 멘토링, 티칭, 컨설팅, 상담과 유사하다고 오해를 합니다. 그래서 우리가 마치 뭔가를 운동 코치처럼 뭔가를 알려주고 지시하고 가르치는 것이 코칭과 닮아 있다라고 생각을 하시는데 코칭의 가장 큰 차이점은 있는 그대로의 가능성을 바라보고 지시하거나 명령하진 않습니다. 특히나 상담과는 좀 차이점이 있는 점은 문제를 문제로만 바라보지 않고 그 속에서 가능성을 찾아 나가는 게 코칭이고요. 상담은 과거를 통해서 그럴 수밖에 없는 이유에 대해서 접근을 한다면 코칭은 조금 더 미래지향적인 성격을 띠고 있습니다. 네, 여기 보이시는 화면은 코치의 어원에 대해서 말씀을 좀 드릴게요. 먼저 기차와 다르게 코치의 어원은 마차입니다. 마차는 말 그대로 마부가 있고요. 마부 뒤에 태우는 손님, 클라이언트가 있겠죠. 그래서 코치는 마부의 역할로서 손님이 이끄는 방향대로 같이 따라갈 줄 뿐이지 뭔가를 지시하거나 결정하지 않습니다. 그래서 이 모든 과정을 코칭의 과정이라고 하고요. 고객이 원하는 대로, 손님이 원하는 대로 가는 거죠. 코칭이란 무엇인가? 한국코치협회 정의에 대해서 알려드릴게요. 코칭이란 개인과 조직이 잠재력을 극대화하여 최상의 가치를 실현할 수 있도록 돕는 수평적인 파트너십이다라고 이야기하고 있습니다. 네, 실비아가 정의하는 코칭이란 무엇인가? 개인의 행복을 찾아가는 과정에서 함께 걸어가는 것입니다. 그래서 지금 여러분들이 이 시간에 모닥불 부모 교육을 통해서 여러분 한 사람 한 사람의 행복을 위해서 같이 걸어가는 시간이라고 생각하시면 됩니다. 코칭의 철학에 대해서 지금 이야기를 할게요. 첫 번째, 무한한 가능성. 두 번째, 해답은 내 안에. 세 번째, 전인적인 온전한 인간이다. 먼저 양해해드릴 말씀은 저는 크리스천입니다. 그래서 성령님 안에서의 코칭을 지향하고 있기 때문에 성령님이 아니면 해답은 내 안에 있지도 않고 내 안에 가능성도 없고 나는 온전하지 않다라는 전제로 설명을 드릴 거예요. 그럼 여기서 기독교인이신 분들도 계시고
기독교가 아니신 분들도 계신데 기독교이신 분들은 저와 같은 방향으로 따라주시고 기독교가 아니신 분들은 내가 믿고 있는 내 자신 혹은 우주 혹은 내가 믿고 있는 다른 대상을 대입해 보시길 바랍니다. 먼저 코칭의 태도에 대해서는 총 3가지가 있어요. 첫 번째, 질문하기. 당신의 인생을 바꾼 단 한 가지 질문은 무엇입니까? 제가 답변을 좀 해보자면 20살 초반에 받았던 질문이 있었어요. 경은아, 너의 강점은 무엇이니? 라는 질문을 받았어요. 저는 굉장히 인사이트를 얻었던 게 그때 당시에는 제가 무엇을 잘하는지, 원하는지, 좋아하는지 아무것도 알고 있지 않은 상황이라서 그 질문이 더 와닿았던 것 같아요. 그래서 굉장히 20대 초반부터 지금까지 쭉 나의 강점을 찾아나가는 과정이었지 않나라고 생각을 해봅니다. 강점 검사를 통해서 총 3가지의 제 강점을 발견하게 되었고요. 적응성, 자기 확신, 그리고 착상, 아이디어형. 이 3가지로 분류가 되고요. 지금 이 시간 여러분도 여러분의 강점은 무엇인지 3가지를 생각해 보시길 바랍니다. 부하의 능력을 12배 키워주는 마법의 코칭이라는 책이 있습니다. 유명한 저서인데요. 여기서 자신의 잠재의식 속에 들여다보려면 거울에 해당하는 매개체가 필요하다. 거울에 해당하는 것이 바로 질문이다 라고 저자는 이야기를 하고 있습니다. 그러면 질문은 어떻게 해야 하냐? 우리의 방법에 대해서 알려드리면 첫 번째로는 호기심을 갖는 거예요. 우리가 10년차, 20년차 된 오래된 부부가 아니라 처음 소개팅에서 만난 연인이 되기 전에, 썸의 단계도 전에 첫 번째 단계라고 생각을 해보세요. 굉장히 떨리겠죠. 설레는 마음이겠죠. 그래서 호기심 어린 질문을 하게 되겠죠. 두 번째로는 내 힘을 뺀다. 아까 살짝 언급한 대로 코칭의 철학은 무한한 가능성이 있고 해답은 내 안에 있는 거예요. 그래서 내가 상대의 모든 것들을 이끌거나 지시하거나 명령하는 것이 아니기 때문에 내 힘이 들어갈 수 없습니다. 그래서 코칭은 윈윈입니다. 세 번째로는 코칭은 질문하기는 열린 질문을 해야 해요. 이거 했어? 안 했어? Yes or no? 라고 시작하는 이제 폐쇄적인 질문은 지양해 주시고 열린 질문을 계속해서 추구하시면 됩니다. 네, 제가 정의 내리는 질문하기는 매일매일 새롭게 관심을 기울이는 것입니다. 저는 지금 모닥불 부모 교육에 참가하신 여러분 한 사람 한 사람에 대해서 굉장히 궁금하고요. 어떻게 이 강의를 참석하게 되셨는지, 이 강의를 통해 얻고자 하는 건 무엇인지 굉장히 궁금한 상황이 있습니다. 코칭의 태도 두 번째, 인정하기인데요. 한 가지 질문을 드릴게요. 당신이 지금까지 받은 혹은 해준 인정은 무엇입니까? 네, 제가 답변을 해보자면 저는 개인 작가로 전시 활동을 한 적이 있습니다. 그냥 일상이라는 주제로 실제로 카페를 공간을 빌려서 제가 좋아하는 것들을 다 전시를 했어요. 예를 들어서 제가 여행했던 사진들 그리고 소중한 사람들에게 받은 편지들 그리고 제가 아프리카 케냐에서 구매했던 의미 있는 원피스 이러한 저에게 의미 부여를 할 수 있는 소중한 것들을 다 한데 모아서 제가 사랑하는 소중한 사람들을 초대해서 같이 공연도 하고 이야기도 하고 전시도 하는 그런 시간을 가졌고요. 그 시간을 통해서 저에게는 제 스스로도 인정을 하는 시간 그리고 상대에게도 인정을 받는 시간 인정하기의 사례가 있습니다. 인정하기는 어떻게 해야 하냐? 첫 번째로는 변화와 성장입니다. 다른 것에 집중하는 게 아니라 그의 가능성에 집중하는 거죠. 두 번째로는 약점과 강점이에요. 보통 우리는 강점에 집중하게 되죠. 그런데 약점 속에서도 그럼에도 불구하고 가능성을 발견하는 것이 코칭이기 때문에 여기에 집중을 해주시고 세 번째로는 표현하기입니다. 네, 누군가는 이렇게 얘기하겠죠. 내 남편은 말 안 해도 내 마음 잘 알아요. 뭘 그런 것까지 얘기를 해요. 네, 아닙니다, 여러분. 표현하셔야 합니다. 말하셔야 압니다. 심지어 본인 스스로에게도 말하셔야, 스스로에게도 질문을 하셔야 답이 도출되는 거죠. 실비아가 정의하는 인정하기는 각 사람의 고유의 가치를 받아들이는 것.
표현하기가 어려워하는 분들이 있을 거라 저는 생각을 해요. 왜냐하면 우리에게는 새롭게 지금 코칭이라는 것도 새로운 언어거든요. 그래서 평소 내가 누군가에게 피드백을 하거나 긍정적인 피드백을 좀 한다, 난 질문을 좀 하는 편이다 라고 하시면 이 개념이 쉬울 수 있지만 평소에 표현하지 못하거나 무엇을 표현해야 할까 어려운 분들을 위해서 심리학자 홀랜드가 성격 유형 검사지가 있습니다. 그래서 6가지 성격 유형을 모아본 표가 있고요. 이거는 말 그대로 많은 질문들을 통해서 나의 성격은 어떤 성향인지 알아보는 검사예요. 그래서 현실형, 탐구형, 예술형, 사회형, 진취형, 관습형 이렇게 쭉 분류가 되어 있는데 여기서 주목할 점은 이 화면을 캡처를 해주시고 보관을 하셔서 내가 누군가에 표현할 때 너는 이러이러해서 솔직한 친구구나. 너는 이러이러해서 굉장히 나에게 합리적인 성격이 있어라고 인정을 해주는 거죠. 네, 표현하기가 어려운 분들을 위해 2번째로 준비했습니다. 당신의 존재, 가치에 대해서 표현을 하는 단어를 모아봤어요. 사랑, 용서, 이타, 포용, 용기. 이거 있죠. 이 시간 제가 모닥불 부모 교육에 참석하신 여러분들을 위해 인정하기를 해볼게요. 이 시간에 이렇게 귀한 시간에 같이 참석해 주시고 같이 교육에 임해 주셔서 그런 용기에 저는 너무나 감사드립니다. 네, 코치하고 3번째, 경청하기입니다. 당신은 어떻게 경청하고 있나요? 라는 질문을 해볼게요. 네, 제가 답변을 해보자면 저는 작년 코로나가 닥치기 이전까지 총 1년간 정도 언어 교환 모임 스태프로 활동을 하게 되었어요. 이게 뭐냐면 매주 1회 정도 모여서 어떠한 스터디 카페를 대여를 해요. 그러면 그 공간에 영어나 일본어나 이렇게 언어를 회화를 하고 싶은 분들이 모여요. 그래서 실제로 외국인들도 참석할 수 있고 한국인들도 참석할 수 있어서 같이 모임을 이끄는 그런 시간을 가졌어요. 제가 스태프로서 했던 역할들은 한 사람 한 사람들이 오면 같이 모임을 소개하고 그리고 소통을 했을 때 막히거나 내가 이 부분이 좀 주제에 대해서 어려워한다라는 분이 있으면 제가 옆에 가서 도와드리는 그런 역할들을 했었어요. 근데 제가 놀랍게 발견한 한 가지가 있습니다. 여러분, 들어주는 것만으로도 듣는 거 한 가지만 잘해도 회복이 일어납니다. 실제로 이 부분은 단순한 언어 모임이 아니라 언어 모임을 통해서 내가 하고자 하는 말을 전달을 하기 때문에 그 속에서 많은 회복들과 격려들이 일어나는 것을 저는 경험을 했습니다. 아까 제가 코칭에 대해서 설명을 했던 개념을 좀 끌어올게요. 경청하기는요, 코칭의 핵심, 꽃이라고 볼 수 있습니다. 왜냐? 우리가 들어야 코칭을 할 수 있습니다. 해답은 그에게 있지, 나에게 있지 않은. 그래서 마찰을 다시 한번 연상해 볼게요. 마부는 고객이 이끄는 대로 고객의 이야기를 잘 경청해야 고객이 원하는 방향대로 같이 걸어가 줄 수 있습니다. 경청하기는 2가지의 분류가 있어요. 자기 자신을 위해서 듣는가, 혹은 내가 상대를 위해서 진심으로 듣는가. 이 2가지로 분류될 수 있겠죠? 네, 쉽게 생각을 해볼게요. 지금 굉장히 배가 고픈 시간입니다. 핫도그가 있고요. 핫도그를 겉면을 봤을 때는 단순한 팩트예요, 사실. 그런데 한 입을 베어 무는 순간 치즈가 폭발합니다. 부드러운 치즈가. 이게 바로 이모션, 감정이겠죠? 여기서 그치지 않고 내가 끝까지 먹었을 때 햄이 있어요. 이게 바로 니즈, 욕구입니다. 그래서 우리는 보통 이렇게 끝까지 먹어야 나오는 이 핫도그를 먹지 않고 바라만 보고 팩트로만 머무는 관계가 있고, 더 파고들어서 감정을 주고받을 수 있는 관계가 있고, 지금 여러분들이 모여주신 커뮤니케이션 속에서는 부부와의 관계, 친구와의 관계, 여러 관계가 있지만 더 깊숙한 관계로 가려면 니즈, 햄까지 드셔야 되죠. 마찬가지로 설명드린 탑이 있고요. 팩트, 이모션, 니즈를 계속 파고 파는 것입니다. 끝까지 파고듭니다. 그래서 누군가는 이렇게 말할 수 있어요. 탑질하고 있다, 지금. 여러 의미가 있겠죠? 특히 부부 관계에 있어서. 제가 한 가지 말씀드릴 부분은 파고 팠을 때는 결국은 니즈가 나옵니다. 왜냐? 인간은 누구나 자기 얘기를 하고 싶어 하거든요. 인간은 들어주는 사람이 필요합니다.
제가 정의하는 경청하기는요. 포기하고픈 순간이 있을지라도 끝까지 제대로 듣는 것입니다. 제가 이 이야기를 어제 남편과 같이 시뮬레이션을 좀 했어요. 저는 이제 3개월 차가 된 신혼부부고요. 남편이 이야기하기를 자기 나한테 경청하기 평소에 잘 안 하고 지시적인 대화 많이 하잖아 라고 표현을 어제 했어요. 그래서 제가 뜨끔해서 맞아, 내가 지시적인 대화를 할 때가 있지. 코칭 지금 전문가인데도. 그렇지만 포기하지 않고 끝까지 자기 말을 들어볼게 라고 제가 얘기를 했어요. 이렇게 포기하지 않고 듣는 것이 중요합니다. 부부 셀프 코칭 철학에 대해서 안내를 해드릴게요. 아까 살짝 오픈했던 철학에 대해서 가져올 텐데요. 우리는 무한한 가능성이 있다. 무한한 가능성을 지닌 내 남편, 내 아내. 두 번째, 해답은 누구에게? 각자에게. 내 안에 있다. 세 번째, 전인적인, 온전한 존재인 남편, 아내가 있다. 사실 이게 전인적인은 지, 정, 의를 모두 갖춘 밸런스 있는 상태를 의미하고요. 온전한은 본바탕 그대로 고스란하다라는 의미를 담고 있어요. 그래서 제가 초반에 얘기했던 성령님 안에서의 코칭이 가능하구나라고 생각했던 부분을 우리는 성령님 안에서 누구나 다 온전하신, 완전하신 성령님 안에서는 우리는 온전한 존재로 바라보기 때문입니다. 재미있는 단어를 찾았습니다. 부부라는 단어인데요. 고려대 중한사전에 이건 부사예요. 한 걸음 한 걸음, 걸음마다 점점이라는 뜻이고요. 부부란 한 걸음 한 걸음을 같이 걸어가는 건 아닐까라는 정의를 내려봅니다. 셀프 코칭이 가능한가? 나는 코칭도 처음 듣는 말이고 어렵고 셀프도 조금 어려운 말 같고 소통도 못하고 평소에 내가 하는 것들이 굉장히 어렵다라고 생각하실 텐데 셀프 코칭은 가능합니다. 왜냐하면 해답은 내 안에 있기 때문에 나 자신이 무한한 가능성이 있기 때문에 그래서 먼저 나 자신과의 셀프 코칭이 가능해야 상대, 내 남편, 내 아내, 내 친구, 내 가족과의 코칭이 가능한 거예요. 실비아가 정의하겠습니다. 서로 다른 두 존재가 만나 가능성을 발견하는 것이 부부 셀프 코칭의 정의라고 할 수 있습니다. 이 부분은 지금 모닥불 부모 교육의 디렉터인 사라님께서 인스타에 업로드한 글을 제가 좀 가져와 봤어요. 읽어드릴게요. 부부싸움은 마치 야근 후 비 오는 퇴근길 같다. 비가 온다. 바람이 같이 분다. 비가 옆으로 온다. 우산이 소용없다. 굉장히 시적이죠. 여기서 부부싸움을 야근 후 비 오는 퇴근길로 이제 비유를 했는데요. 그만큼 우리에겐 절망적인 순간이 될 수 있겠죠. 적용을 한번 해보고 합니다, 지금. 왜냐하면 지금 제가 계속해서 인풋을 드리고 있는데 여러분이 직접 적용해보고 해야 이제 알기 때문에 일반 대화와 코칭 대화의 차이점에 대해서 같이 스크립트를 읽어볼 거예요. 먼저. 네, 읽겠습니다. 여보, 우리 집이 너무 지저분해요. 당신 화장실 청소 안 했어요? 지난주에 분명히 다 했는데 또 잔소리 하나요? 아니, 청소를 했는데 하수구는 왜 그 모양이고 당신 2주 전에도 청소 안 해서 집안이 엉망이었는데 휴. 좀 더 리얼로 할까요? 좋습니다. 리얼로 해주세요. 네. 나 집에서 놀아? 어제 얼마나 피곤했는데. 당신이 청소하는 스타일과 기준이 평균보다 낮아요. 인정해요. 너 최선을 다했는데 왜 못하는 것만 해? 진짜 서운하네. 코칭 대화 읽어주세요. 여보, 나는 우리 집 화장실이 조금 지저분하다고 느끼는데 당신 생각은 어때요? 그렇군요. 나는 이미 청소를 해서 지저분하다고 느끼지 못했어요. 먼저 솔직히 말해줘서 고마워요. 화장실 하수구 청소는 나름대로 했는데 내부까지 청소하기가 힘들었어요. 또 청소 주기도 왔다 갔다 하니 놓칠 때가 있어요. 화장실 청소를 매주 깔끔하게 한다면 어떤 기분이 들 것 같아요? 당신도 기뻐할 테고 저도 깨끗해진 집에서 행복할 것 같아요. 화장실 청소는 어떤 방법으로 개선하고 싶어요?
매주 토요일까지 화장실 전체 청소를 해볼게요. 하수구 청소는 법은 유튜브를 찾아보고요. 여보 고마워요. 성실하고 책임감 있게 임해줘서요. 여보 화이팅. 네. 네. 저도 수고 많으셨습니다. 주고받은 대화 속에서 일반 대화와 코칭 대화의 차이점은 무엇입니까? 다니엘이 혹시 답변해 주실 수 있을까요? 네, 일단 1분 내외로. 일반 대화를 네 코칭 대화를 저렇게 이렇게 말을 하면 정말 안 싸울 것 같아요. 네, 일반 대화는 이제 좀 뭐랄까 또 서로 공격적이고 방어적인 것 같고 코칭 대화는 뭔가 문제를 좀 해결하는 그런 위주로 가는 것 같고 일단 말투 자체를 저렇게 집에서 할 수만 있다면 참 좋을 것 같습니다. 네. 네. 코칭 대화는 어떤 감정이 드나요? 사라가 답변해 주세요. 일단 상대방이 뭔가 이 사안에 대해서 지금 벌어진 상황에 대해서 인지할 수 있는 시간을 충분히 주는 것 같아요. 이게 보통 일반 대화가 상대방이 지금 무슨 문제 제기를 하는지에 대한 인식도 하기도 전에 그리고 마음의 준비도 하기 전에 뭔가 사건을 얘기를 하고 그리고 또 문제를 지적을 하면은 상대방 입장에서는 굉장히 그 취지랑은 상관없이 공격받는다는 느낌이 들 거란 생각이 들었고 코칭 대화는 반대로 상대방이 그 문제를 자기 주도적으로 생각할 수 있는 시간을 마련해 주지 않았나 이런 생각이 들었습니다. 네, 여러분. 감사합니다. 나눠주셔서. 지금 이렇게 일반 대화, 코칭 대화 차이점에 대해서 말씀해 주셨고요. 네, 적용하는 대화를 하나 더 준비를 했습니다. 여보, 우리 경은이 논술학원 추가해야 될 것 같아요. 최혜조 지사님 대신해서 제가 읽어드릴게요. 무슨 소리야? 지난달부터는 미술학원을 보내자고 하더니 이번 달은 또 뭔 소리야? 와, 요즘 애들이 얼마나 바쁘게 선행학습을 하는데요. 다른 애들은 이미 다 하고 있고 우리 아이가 늦은 거예요. 당신 아이 어릴 때는 몸만 건강하면 바랄 게 없다. 건강하기만 자라다오 라고 했잖아. 아이가 자랄수록 욕심이 많아서 그런지 당신 너무 지나쳐. 정신 차려 제발. 그땐 그때고 지금은 지금이죠. 이번 달부터 학원 보낼 테니 그렇게 알아요? 당신은 뭘 몰라도 한참 몰라요. 네. 코칭 대화 다시 한번 읽어보겠습니다. 여보, 우리 경은이 논술학원을 지원해주고 싶은데 어떻게 생각해요? 아, 그랬군요. 실은 지난달엔 미술학원, 이번 달엔 논술학원이라서 재정적으로 조금 부담이 되는데 당신 생각은 어때요? 여보도 많이 힘들죠? 다른 아이들은 선행학습이 되는데 우리 아이만 뒤처지는 것 같고 조급해져요. 그럴 수 있어요. 여보, 논술학원은 당신에게 어떤 의미가 있죠? 남들보다 빠르게 교육받고 적용하는 시간이라 논술이 필수인 시대에 경은이한테 더 도움될 것 같아요. 먼저 일단 고맙다는 말을 하고 싶어요, 여보. 왜냐하면 자녀 교육에 대해서 먼저 관심 있게 이야기를 해줬으니까. 우선 경은이 의사를 먼저 물어보고 방법을 찾아보는 건 어떨까요? 네, 좋아요. 경은이에게 의사를 묻고 선택하게 하면 좋을 듯해요. 당신은 온유한 성품에 늘 반해요. 네, 좋습니다. 굉장히 지금 잘 읽어주셨고요. 그럼 오나니님께서는 일반 대화, 코칭 대화의 차이점, 그리고 어떤 감정이 드는지 한마디로 좀 말씀해 주시겠어요? 일반 대화에서는 되게 비난 섞인 그런 것들이 오고 가는 것 같고요. 코칭 대화에서는 서로를 존중하고 끝까지 듣고 대답하는 그렇게 느꼈습니다. 어떤 마음이 드셨어요? 코칭 대화를 할 때? 오히려 감정이 좀 절제되는 것 같아요. 대화를 하면서. 여러분 모두 지금 이렇게 나누어 주셨는데요. 굉장히 코칭에 가까운 사고를 하고 계신 것 같으세요. 굉장히 놀랍고요. 감사합니다. 네, 일반 대화, 코칭 대화를 했을 때 코칭 대화 프로세스를 좀 알려드릴게요. 첫 번째, 문제. 두 번째, 목표 설정 쭉쭉. 세 번째, 실행. 네 번째, 마무리. 사실 우리가 아까 부부싸움을 가져왔던 예시에서 다니엘과 사라가 귀엽게 토닥토닥 해주셨는데 이때 청소에 대한 문제가 있었죠. 그 다음에 목표 설정은 평화죠. 부부의 평화. 그리고 실행하는 건 구체적으로 주 1회 청소를
하고 토요일마다 점검을 해보자라는 게 있고 마무리는 칭찬과 격려를 해줍니다. 여기서 우리가 가지고 있는 두 가지의 무기가 있어요. 첫 번째, 코칭의 태도. 질문, 인정, 경청 아까 배웠던 개념들이 있고요. 두 번째로는 코칭의 철학. 우리에게는 무한한 가능성이 있다. 우리는 해답은 내 안에 있다. 우리는 전인적인 온전한 존재이다. 라고 상대방의 가능성을 바라봐 주는 거죠. 여러분, 한 가지 말씀드릴게요. 이 대화는 지금 시간에는 중요하지 않습니다. 왜냐하면 여러분은 자격증 과정을 밟고 있는 저처럼 이론을 배워야 하는 전문가는 아니신 거죠. 그래서 지금 현재 여러분은 절실한 한 가지, 여러분에게 적용할 한 가지만 기억하시면 돼요. 그래서 이번 시간에 나는 인정하기라는 개념을 배웠네. 인정하기는 그동안은 뭔가 강점에만 집중하는 걸로 알았는데 이게 아니라 약점에도 있는 그대로 받아들여주고 약점을 속에서 가능성을 찾아 나가는 거네 라고 한 가지만 기억을 해주셔도 굉장히 100점, 200점의 교육을 이루실 수 있을 겁니다. 어머님이 들었잖아. 부부 코칭. 어디가? 지금까지 30분 정도는 제가 쭉 여러분께 코칭 대화에 대해서 설명을 해드렸고요. 소그룹 나눔을 하는 시간을 가질 거예요. 그래서 지금부터 소그룹을 제가 만들어 드릴 텐데 줌으로 만들어 드릴 거고요. 첫 번째는 소그룹에 입장해 주시고 팀장을 정합니다. 팀장은 각자의 나눔을 간략하게 타이핑하는 역할을 할 거예요. 예를 들어서 박경은의 대화 속에서 배운 점은 나 오늘 배운 점은 뭔가 매일 마시는 아메리카노 한 잔 같아요, 코칭이. 아까 맨 처음에 제가 보여드린 사례가 있는데 그런 식으로 뭔가 느낌을 풀어냈다라고 하면 아메리카노 이렇게 적으시면 돼요. 키워드를. 그래서 그냥 받을 필요 없으시고 두 번째로는 타임키퍼를 정합니다. 한 사람당 나눔 포럼을 하는 시간은 5분 내외로 지정이 될 텐데요. 이때 타임키퍼님은 5분이 넘어가는 분께는 미리 시간을 말씀해 주시고 돌아오는 시간을 제가 안내해 드릴 테니까 그 시간을 지켜주시길 바랍니다. 모 프로그램에서 이렇게 얘기를 합니다. 저는 결혼을 원석을 만나 나로 하여금 보석을 만들어가는 과정이라고 생각해요. 라고 이야기를 하는데요. 여기서 저는 코칭의 핵심 가치를 좀 발견을 했어요. 이 션이라는 사람은 그 한 사람의 무한한 가능성을 존중하고 결혼을 하나의 과정으로 보는구나 라는 생각을 했습니다. 이 시간 여러분들께 한 가지 질문하겠습니다. 지금 내가 이 순간 발견한 나 또는 내가 코칭해야 할 상대, 이 가능성은 무엇인가? 이상입니다. 수고 많으셨습니다. 감사합니다. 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 수고하셨습니다. 감사합니다. 짧게 인사하면서 마무리하겠습니다. 감사합니다. 누가 예쁜 말을 하네. 올라가서 이렇게 안녕히 계세요. 그래, 사랑해.